މިއަދުވެސް އެއްކަލަ އައިމިނަ ގޮސް ޒުލޭހާ ނާންނަނީތަ؟ އާ، އެމީހުންނަކީ މަސައްކަތަށް އަންނަ ބައެއް ނޫނެއްނު، އެއްއިރަކުވެސް. އެހެން ކަމަކު ނުދާނެއްނު. ދައްތާ، ދަންނަންތަ ބޭސް ހަދާ ރުގިއްޔާމެން ގެ؟ އާ، މިމަގުން ލާ ދާއިރު މިސްކިތު މަތިން ހުންނާނެ އަނގޫހާ ކިޔާ ގެ. އެގޭ ހުންނާނެ ދެ ގޭމުގަ. އެއީ އެގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަހަރެން މި ވާހަކަ ދައްކާ ދައްކާ އަނގަވާޅުވެއްޖެ. ބަލަ، އަހަރެން މި ހުރިހާ ވާހަކައެއް މި ދައްކަނީ ކަލެއަށް ރަނގަޅަކަށޭ. އެވަރެއް ނުވިސްނޭތަ؟ އަހަރެން ހަމަ އަޖާބު ވެއްޖާ ކަލޭގެ ތިހިރަ ގޮތްދޫނުކުރުމަކުން. އަހަރެން ކަލެއަށް ވިސްނާދޭން ހަދާނެ ކިހިނެއް؟ މަންމާ، ތިނޫން ކަމެއް އަހަރެން ގާތު ބުނޭ. އަހަރެން މަންމައަށް އެކަމެއް އުފަލުން ކޮށްދޭނަން. އެކަމަކު. ކޮން އެކަމަކުއެއް؟ މިކަން ޖެހެނީ ކަލެއަށް ކުރަން. އޭނަ އަތުގަ ނެތީ ކޮން އެއްޗެއް؟ ބޮޑު ދޯންޏެއް. އެރަށުގަ ހުރި އެންމެ ބޮޑު ފިހާރަ. ނުވިތާކަށް ގަނޑުވަރެއް ކަހަލަ ބޮޑު ގެއެއް. މިއެއް ނޫންތަ މި ޒަމާނުގަ އަންހެން ކުދިން ބޭނުންވާނެ އެއްޗިއްސަކީ؟ އެއީ ދަރިފުޅުގެ ނަސީބެއް. މަގޭ ކޮއެފުޅާ، ރަންގަނޑާ، ދޫންޏާ. ފުރަގަސް ނުދީބަލަ. މިރަށުގަ ކިތައް ކުދިން ތިއްބަތަ އޭނަ އައިސް އައިމިނަތު ކުރެން އެހީ؟ ބަލަ ލިބޭ ރޯދި ބަރަކާތަށް ފުރަގަސް ނުދީބަލަ. އޭނަ އަތުގަ ކިތަންމެ ފައިސާއެއް ހުއްޓަސް، އޭނައަކަށް އަހަންނަށް ލޯތްބެއް ނުދެވޭނެ. އަހަރެން ކިހިނެއްތަ ތިކަން ކުރާނީ؟ މަންމައަކަށް ނޭނގޭތަ ބޮޑު މުސްކުޅިއެއްކަން؟ އަހަރެން ހޭހުއްޓާ އަހަރެންގެ ދިރިއުޅުމެއް އޭނައަކާ ހަވާލެއް ނުކުރާނަން. ހޭނައްތާފަސް މިކަން ކުރުވާނަން. އެހެން ނޫނިއްޔާ އަހަންނަކަށް ހުރާ ބޭސް ހަދާ ރުގިއްޔާއެކޭ ނުކިޔާނެ. އައްސަލާމު ޢަލައިކުމް. ތީ އާދަމްފުޅުގެ ފަޔާޒުތަ؟ ކީއްވެ އަންގާވެސް ނުލާ ތިޔައީ؟ އަންގާނާ ފާލަން ދޮރަށް ބަލާވެސް ދިޔާމުހޭ. އެ ކޮއެ ހާދަ ބޮޑުވެއްޖެ. ތުނބުޅިވެސް އަޅަން ފަށާފި. އާދެ އިށީންނަ. ކޮބާތަ އެ ކޮއެގެ ބައްޕަ؟ ބައްޕަ އެބައުޅޭ. ބައްޕަ ރުގިއްޔާ ދައްތަ ދޭށޭ ކިޔާފަ ހަދިޔާއެއްވެސް ފޮނުވި. ހާދަ ރަނގަޅޭ. ކިހިނެއްވެގެން ކުއްލިއަކަށް މިރަށަށް އަންނަ ގޮތެއް ތިޔަވީ؟ ޗުއްޓީއަކަށްތަ؟ ނޫނޭ. މިއައީ ބޭސް ކަނޑައަޅަން. ޑޮކްޓަރު ބޭސްކޮށްކޮށް ރަނގަޅެއް ނުވި ވިއްޔާ. އެކުން މި އަންނަން ޖެހުނުވެސް ބައްޕަ ކިޔާވަރުން. ބައްޕަ ބުނުއްވީ ރުގިއްޔާ ދައްތަ ބޭސް ކަނޑައަޅާދިނުމުން ރަނގަޅުވެދާނޭ. އެކަން އަދިވެސް ހަނދާން ހުރޭތަ؟ ބައްޕައާ ދިމާވީވެސް ބޭސްގަނޑަކުން. ބައްޕަ މިރަށުން ދިޔައީ އެއްކޮށް ރަނގަޅުވެގެން. އެކޮއެ ކޮންތާކަށްތަ ތަދުވެގެން ތިއުޅެނީ؟ ފުޓްބޯޅަ ކުޅެން އުޅެނިކޮށް އުނަގަނޑަށް ތަދުވި. އެހެން ވީމޭ އަހަންނަށް ތި ފުޓްބޯޅައާ ދެކޮޅު ހެދެނީ. ކިހާ ވަރަކަށްތަ ތި އަނިޔާވަނީ؟ އަހަރެންގެ ފިރިހެން ދަރިއަކު ހުރިނަމަވެސް ލާހިކެއްނު ފުޓްބޯޅަ ކުޅެން ދާކަށެއް. އެކޮއެ ހިނގާ އެފަރާތަށް އެއްޗެއް ބޯލަން. އޭނަ އެކޮއެ މަޑުކޮށްލާ. ގެނޭ ދައްތަ އަތަށް ދަބަސް. މަންމަ ބުނި ސައިބޯން އަންނާށޯ. ކިހިނެއްވީ ފާހާނައަށް ނާރާ؟ ކިހިނެއްވީ؟ މަށާ ދިމާކުރަނީ ދޯ؟ ގެންދިޔަ ހުރިހާ ހުއިންއަބާ ފަޅޯތައް ހުސްކުރިން ދޯ؟ މިހެން މީހާދި ކުރީ ދުވަހުވެސް މަޖާ ކާގެން ފާހާނައަށް ނާރާ ވީ އުޅުނީ. އެހެން އެވީ އަލަށް މަޖާ ކޭމަ ދައްތާ. އަބަދަކު ނުވާނެއްނު. ދައްތާ އެއީ ހާދަ މަޖާ ކަމެކޭ. މިހާރުވެސް އެބަ ކުޅު ދިޔާވޭ. ހިތް ފުރެންދެން މަޖާ ކާލާ މާލެ ދިޔާމަ ނިމުނީނު. އާ، އަހަރެން ބޭނުން ދުވަހަކު މަޑުކުރެވޭނެ. ކިޔެވުން ވެސް ނިމުނީ ވިއްޔާ. އަދި ތިޔަދަނީ އޯލެވެލްއެއްނު. ކޮބާ އޭލެވެލް؟ ބޮޑަށް ބޭނުންވަނީ ކޮއްކޮ އެންމެ މަތީ ހަރުފަތާ ހަމަޔަށްވެސް ކިޔަވަން. ދައްތާ، މީހުން ބުނޭނު ރާއްޖެތެރޭ މީހުންނަށް މާލޭ މީހުން ވަރަށް ފޮންޏޭ. އަހަރެން ގަބޫލެއް ނުކުރަމޭ. ބޮޑުދައިތަގެ ފިރިމީހާ އޭނަގެ ދަރިން އަހަންނަށް ހާދަ ރަނގަޅޭ. ދެން ތިބުނަނީ ނާސިޔާއަށް އަހަރެމެން ގޯހީއޭތަ؟ ނޫނޭ. ދައްތަޔާ ބޭބެ ތީ އަހަރެންގެ މަންމަޔާ ބައްޕަ. އަހަރެން މިހިސާބަށް އަންނަން ދައްތަމެން އުފުލި ބުރަ އަހަރެން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. އަހަރެން މަންމަޔާ ބައްޕަޔާ ނެތި. ދައްތަޔާ ބޭބެއާ އަހަރެން މިވަރު ކޮށްދިނީ. ދައްތާ، ކޮންއިރަކުންތަ ބޭބެ އަންނަނީ؟ އަދި އަހަރެން އާފަހުން ބޭބެގެ ސިޓީއެއްވެސް ނުލިބެއެއްނު. ރޯދަޔަށް ބޭބެ އަންނާނެ ކޮއްކޮއާއެކު ރޯދަ ހިފަން. އާ، މިފަހަރުވެސް ނިދިކޮޅު ދިޔައީ. ކުރީ ފަހަރުވެސް އައިސް ސާރު ކާން ނޫނީ ނިދުނަކަށް ނުދޭވިއްޔާ. ދެން އެކުން ގިނަ ވާހަކަ ދައްކަން ހަދާ ހިނގާ ބަތް ކާން ދާން. މިހާރު އެއޮއް ބަންގިސް ގޮވީ. އަވަހަށް ނަމާދަށް އަރަން އުޅެން މިކަން. ދައްތަވެސް އަންނާނެ ނަމާދު ކޮށްގެން އިނގޭ. މިހާރު ތަދުވޭ. ތަދުވޭ. މިހާރު ތަދުވޭ. ދައްތާ، މިކަންތައް ރަނގަޅުވާނެ ކަމުގެ އެއްވެސް ގެރެންޓީއެއް އެބައޮތްތަ؟ އާ. ތަދުވޭ. ކުޑަކޮށް. ތަދުވޭ. ކުޑަކޮށް. މިކަމުގަ ބޭނުމީ ކުޑަކުޑަ ހިތްވަރެއް. ހިތްވަރު އެބަހުރި. ބަލާނީ. އަހަރެން މިހާރު ދިވެހި ބޭހަކަށް އިތުބާރެއް ނުކުރަން. އެކޮއެ ތިޔަހެން ތިބުނަނީ ދިވެހި ބޭހުގެ ހުރި ރަހަ ނޭނގޭތީ. އެނގޭނަމަކަ ތިހެނެއް ނުބުނީސް. ދައްތައަށް ފުރިހަމައަށް އުއްމީދު އެބައޮތް ރަނގަޅުވާނެ ކަމަށް. ކީކޭ ދައްތާ؟ އޭ، ކޮން މެހެމާބުރެއްތަ މިއަދު ތިގެއަށް އެއައީ؟ އެއީ މާލޭގަ މަންމަ އުޅޭ ގޭ ކުއްޖެއް. ވަރަށް ރީތި ދޯ؟ ކޮން ނަމެއްތަ ކިޔަނީ؟ ފަޔާ. ކިހިނެއްވީ؟ އޭނަ މާލޭގަ އުޅޭ ނުދެކެންތަ؟ އުހު، ދެދުވަހެއްގެ ދުން ހަނދާނެއްވޭ. އެކަމަކު ރައްޓެއްސެއް ނުވާނެ. ފަހަރެއްގަ ނާސިޔާ އޭނަ ދަންނަ ދޯ؟ އުހު، އޭނައަކަށް އަހަންނެއް ނޭނގޭނެ. ކޮންމެ ގޮތެއް ވެސް ވަރަށް އަޅާގަންނަ ގޮތަކަށް ދޯ އެ ހުންނަނީ. އޭރުން ޝާހިދު. ސާބަސް، އަހަރެން އެހެން ބުނި އެއްޗެއް ނޫނޭ. އައިންތުއަކަށް އަދިވެސް އަހަރެންގެ ގޮތެއް ނޭނގެ ދޯ. ދެން އެންމެ ރަނގަޅޭ. އައިންތު ދެކޭ ގޮތަކަށް ދެކޭ. އޭ، ކޮބާތަ މިހާރު އެއްކަލަ މީހާ؟ ކާކު؟ އެއްކަލަ މީހާއޭ؟ ކާކަށްތަ ތިބުނީ؟ އެއްކަ މުސްކުޅި މީހާގަނޑު. އައިންތުގެ މަންމަ މާ ވަރުވަރުވާލަން އުޅޭނު ސޭޓު ގާދިރު. ސޮރީ. އަހަރެން އެހެން ބުނި އެއްޗެއް ނޫނޭ. މިހާރު އެކަންތައް ކިހާ ހިސާބަކަށްތަ ދިޔައީ؟ އަހަރެން ބޭނުން އައިންތުގެ ކޮންމެ އުފަލަކާ ހިތާމައެއްގަ ބައިވެރިވާން. އަހަންނަށް އެނގޭ އައިންތު އުޅެމުންދާ ގޮތް. އަހަންނަށް ކަމެއް ސިއްރު ކުރަނީތަ؟ ނޫން. ސިއްރެއް ނުކުރަން. އަސިޔާ، އަހަރެން މިކަމުން ސަލާމަތްކޮށްދީ. އަހަރެން ބޭނުމެއް ނޫން އެ މުސްކުޅި މީހާގަނޑާ އިންނާކަށް. އެއަށްވުރެ މާ ރަނގަޅު. ހިނގާ އަހަރެން މާލެ ދާން، ރޯހާނާއެކު މާލެ ދާން. އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަހަރެންގެ މަންމައެއް ނުފޮނުވާނެ. އަހަރެންނަކަށް ނޭނގެ ކީއްވެ ކަމެއް އަހަރެން މަންމަ އެގޮތަށް ކަންތައް ކުރަނީ. މަންމައަށް އަހަރެންގެ ހިތުގަ އަޅާ ވޭން ތަސައްވަރު ކުރެވޭނަމަ ކިހާ ރަނގަޅު. އަދި ވިސްނޭނެ. އަހަރެން މަންމައަށް ވިސްނަދޭނަން. އަހަރެން ބޭނުމެއް ނޫން މި ދެމެދަށް ނާސިޔާ ވަންނާކަށް. މީ އަހަރެންގެ ދިރިއުޅުން. އަހަރެންގެ ދުޝްމަނުންނާ ހަނގުރާމަ ކުރާނީ ޚުދު އަހަރެން. ކާމިޔާބުވުމާ ނާކާމިޔާބުވުން އެއީ އަހަރެންގެ ތަގްދީރު. އަހަރެން ވަރަށް އުފާވެއްޖެ މިއަދު އަހަންނަށް ނާސިޔާ ކަހަލަ ރަހުމަތްތެރިއެއް ލިބުނީ. އަސްލުވެސް. ނާސިޔާ. އަހަރެން ދަނީ އިނގޭ. މަޑުކޮށްލާ އެބަ އަންނަން. މިރޭ ތައްޔާރުވައްޗޭ. މާ ހާއްސަ ކަމެއް އޮތީތަ؟ އަހަރެން ކަމަކު ބުނީ މާގިނަ ސުވާލު ނުކުރައްޗޭ. މިރޭ 8 ޖަހާއިރު ދާނަން. މަންމަ ބުނި ފަޔާއަށް މި ޖޫސްތަށި ދޭށޭ. ތިހެން ނުބުންޏަސް އަހަންނަށް އިނގޭ އަމިއްލައަށް ފެނިގެން ކަމެއް ނުކޮށްދޭނެކަން. ނޫން، މެހުމާނަކަށް ވީމަ. އޯކޭ. އަހަރެންގެ އަތުގަ އިންނާނެ އައިންތުގެ ވަރަށް ކުޑައިރުގެ ފޮޓޯއެއް. މާލެ ދިޔަ ހަނދާން ވޭތަ؟ އެއީ ވަރަށް ކުޑައިރު ވިއްޔަ. ކުޑަކުޑަކޮށް ހަނދާން ހުރޭ. އެ ފޮޓޯގަ އައިންތު އިނީވެސް އަހަރެންގެ އުނގުގަ. މައްސަލައެއް ނޫނެއްނު. ބުނެބަލަ. އައިންތު ކީ ކޮންކަމަކާތަ ތިހުންނަނީ މާޔޫސްވެފަ؟ މިވީ ދެ ދުވަހު އަހަރެން ނުދެކެން އައިންތު މޫނުމަތިން ހިނިތުންވުމެއް. އަބަދުވެސް ފެންނަނީ ކޮންމެސް ކަމަކާ ހިތާމަކުރާތަން. އަނެއްކާ މައްސަލައެއް އުޅެނީތަ؟ ކީއްވެ ހިތްހަމަ ނުޖެހެންވީ؟ މީ އަހަރެންގެ މިޒާޖު. އަހަރެން މީ އެއްއިރެއްގަވެސް އެހާ ހަލަބޮލި މީހެއް ނޫނޭ. އަހަރެންގެ ހަޔާތުގަ އެގޮތަށް ލިޔެފަ ނެތީވެސް ކަންނޭނގެ. ހިނިއައިސް ހުންނާނީވެސް އުފާ ވާނަމައެއްނު. އަހަރެން ކުޑައިރު އެ އުފާތައް ވެސް ވަނީ އަހަރެން އަތުން ނިގުޅައިގެންފަ. މަންމަ ނިޔާވުމާއެކު އަހަރެންގެ އުފާތަކުން އަހަރެން މަހުރޫމް. ދޮންމަންމައެއް އައިމަތަ؟ ބަލާބެލުމަށް ހީވަނީ ވަރަށް ރަނގަޅު ދޮންމަންމައެއްހެން. އެއްވެސް މީހަކީ އެމީހެއްގެ ޒާތުގަ ނުބައި މީހެއް ނޫން. އެކަމަކު އަހަރެން ދުޢާ ކުރާނަން އެކަހަލަ ދޮންމަންމައެއް އެހެން މީހަކަށް ނުދެއްވާތޯ. އަޅާ ނުލާ. މިގޮތުގައިވެސް އަހަރެން ދިރިއުޅެވޭތޯ ބަލާނަން. އެހެންތަ؟ ހާދަ ކެތްގަދައޭ. ތިޔަފަދަ ތައުރީފެއް ލިބުނީތީވެސް އަހަރެން ވަރަށް އުފާވެއްޖެ. ފަޔާ މިރަށުގަ ފޫއްސެއް ނުވޭތަ؟ ފަޔާ މާލޭގައި އިންނަނީ ގޭގަތަ އަބަދު؟ ނޫނޭ. އަހަންނަކީ އަހަރެންގެ މިޒާޖުގެ ވަރަށް ހަލަބޮލި މީހެއް. އެއްތާކު އިންނަން ވެސް ހުންނަން ވެސް ވަރަށް ފޫހިވޭ. އެކަމަކު ކީއްކުރާނީ؟ ބީރައްޓެހި ރަށަކަށް އައިސް ތަނަކަށް ދާން ލަދުން މި ހުންނަނީ. އެކަނި ދާންވީމަ. ސައިބޮއިގެން ހިނގާލަން ދާންވީނު. އައިންތު ދަންޏާމު ކެރޭނެތަ؟ އަހަންނަކަށް ހިއެއް ނުވޭ ތިކަމެއް ވާނެހެނެއް. ކުއިޓް ކުރަން ވިޔަން. މާ، ކުއިޓް؟ ނެވަ. މަގޭ މިޒާޖު އެނގޭނު. މަ ކުރަން އުޅުނު ކަމެއް ކޮށްފަ ނޫނީ ދުލެއް ނުކުރާނަން. އެހެންތަ؟ ޔަގީނެއްނު މަ މިކަން ކުރާނެކަން. އަހަރެން ދޫކޮށްލައިފިން. ކޮބާތަ މިހާރު ޝާޑު؟ ރިސޯޓަށް ދިޔައީތަ؟ އާ. މަހަކު އެއްފަހަރު ވީކެންޑް ހޮލިޑޭ ލިބޭނު. ތިކަން ހަމަ ސީރިއަސްތަ؟ ހަމަ ގައިމުވެސް މަ ވަރަށް ލޯބިވޭ އޭނަ ދެކެ. އޭނަ ލޯބިވޭ؟ ބުނޭ މި ވީހާތަކު އެހެން އަންހެން ކުއްޖެކޭ ކިޔާފަ އަޑެއް ނާހަން. އޭނަ ވަރަށް ރުޅިގަދަ ދޯ؟ އަހަރެން ހިތަށް ނާސިހާ ކެތްވޭ ބާއޭ. ކެތްވާތީތާ މި އުޅެނީ. މަވެސް ބައެއްފަހަރު ވަރަށް ރުޅިއާދޭ އެގޮތަށް ރުންކުރުވީމަ. އެކަމަކު އެއީ އޭނަގެ މިޒާޖު. ބައެއްފަހަރު އެގޮތްވެސް ވަރަށް ކަމުދޭ. ދަމާ، އިރުއޮއްސެންދެން މިތާ އިންނަންވީތަ؟ އާ، ހިނގާ ދާން. ގޮސް ހުރެ ކާހިތްވޭ ބަލާ، ބަލާ، ބަލާ. ހޯދުމަށް ދާނަން އެބަ ލަމަލާ. ގޮސް ހުރެ ގާތްވޭ ބަލާ. ދިނަމޭ ބުނަމޭ މިހިތް ނަގާ. ގަސްތުގަ އައިސްގެން ދޭ ކަލާ. ޝޯޚުވެ ދާހާވަރުވޭ ދެކި ފަރި މޫނުން ލިބުމަށޭ އެދެވެނީ ޖާނާ ހިތާ ރޫހުން. ޝޯޚުވެ ދާހާވަރުވޭ ދެކި ފަރި މޫނުން ލިބުމަށޭ އެދެވެނީ ޖާނާ ހިތާ ރޫހުން. ކުރެވޭ މި ޚިޔާލުން ހަމަ ގައިމޭ ނުނިދޭނެ. ދާނުގާ ނެތުމުންނޭ ބަލަ ތިބާ. ގޮސް ހަމަ ދޭ ނިދިވެސް ފިލާ. ދިނަމޭ ބުނަމޭ މިހިތް ނަގާ. ގަސްތުގަ އައިސްގެން ދޭ ކަލާ. ހާދަ އެދޭ ތި މޫނޭ ހިތުގަ ލިޔާނީ. ބަލަ ބަލަ ތޯ އާދޭ ވީމެ ކިޔޭނީ. ހާދަ އެދޭ ތި މޫނޭ ހިތުގަ ލިޔާނީ. ބަލަ ބަލަ ތޯ އާދޭ ވީމެ ކިޔޭނީ. ތި ލޯބީގަ އާދޭސް ހަމަ ބުނަމޭ ކުރެވޭނެ. ވީމެ ގުލްޝަންގާ އެކަނި މިތާ. ބަލަ ބަލަ ނައިސް ނުހުރޭ ކަލާ. ހޯދުމަށް ދާނަން އެބަ ލަމަލާ. ގޮސް ހުރެ ގާތްވޭ ބަލާ. ވާނަމޭ އުމުރަށްވެސް އަބަދުމެ އެކުގަ. އެދި އެދި ހުރެވޭނީ ހަމަ ތިޔަ ގޮތުގަ. ވާނަމޭ އުމުރަށްވެސް އަބަދުމެ އެކުގަ. އެދި އެދި ހުރެވޭނީ ހަމަ ތިޔަ ގޮތުގަ. ހާދަ ލޯބިވަމޭ. އެދި ބުނަމޭ. ލިބިދާނެ. ބޭނުމީ ހުންނަން ތި ލޯބީގަ. ދިރުމުގެ ބާރު ތިޔޭ މަލާ. ހޯދުމަށް ދާނަން އެބަ ލަމަލާ. ގޮސް ހުރެ ގާތްވޭ ބަލާ. ހަލޯ، ކޮންކަމަކަށް ގެއްލިފަ؟ ގެއްލިފައެއް ނޫން. ދަމާ. ކިހިނެއް ވީ؟ މި އަހަރެން ބޮޑުދައިތަމެންގެ. މަންމަ ބުނީ ބޭސް ހަދާ އޮޑި ހަން ގެނެސްދޭށޭ. އަންނަނީ ހިފައިގެން. ފައިދާނެތަ؟ ނޫނޭ. މާ ގިނައިރެއް ނުވާނެއްނު. އަހަރެން މަޑުކޮށްލާނަން. ނާސިހާ! ފަޔާ، ހިނގާ ދާން. ކޮބާ އޮޑި ހަނު؟ ބޮޑުދައިތަ ބުނި ގެންގޮސްދޭނަމޭ. ގާދިރު ސޭޓު މާ މަދިއްޔަ މިގެއަށް އަންނަލެއް. ހުދު ކާޅެއް ދައްކާލާހެން ތި ދައްކާލަނީ. ދެން ބުނާނެ އަހަންނަށް ކަމެއް ނުކޮށްދެވުނޭ. އެއް އަތް ތެޅިޔަކަސް އަޑެއް ނުގޮވާނެއްނު. އެނގިއްޖެތަ މަ ބުނި އެއްޗެއް؟ ނޭނގުނު. ބޮލުގަ ނުރަޖިއްސަސް ތީ ހަމަ ލޮހެއް. ފައިސާ ހުއްޓަކަސް އަދިވެސް ތިއުޅެނީ މީހަކާ ނީނދެވިއްޔަ. ކީއް ކުރާނީ؟ މަށަށް ހަމަ މިއުޅެނީ ކުރިން ވެސް މިހާރު ވެސް އިސްނަގަން ނުކެރިގެންނޭ ރުގިއްޔާ. މަށަށް ހަމަ ނުކެރެނީ ރުގިއްޔާ. ތިޔަހެން ވެގެންތާ ތިކަމާ މި އުޅެދެނީ. ރުގިއްޔާ ސޭޓަށް ތިކަން ކޮށްދީފިއްޔާމު، ހިތުން ނުފިލާވަރުގެ ރަނގަޅު ހަދިޔާ ރުގިއްޔާ ސޭޓު ދޭނަން. ރަނގަޅޭ. މިކަން ކުރަން ބޭނުމިއްޔާ ގިނަގިނަ މިގެއަށް ސޭޓު އަންނަންވާނެ. އޭރުންނެއްނު އެމަންޖެގެ ހިތުގައި ސޭޓަށް މަގާމެއް ދެވޭނީ. ދަރިފުޅާ، މަޑުކޮށްބަލަ. ދަރިފުޅާ، ދޭބަލަ، ވަރަށް މީރުކޮށް މައިލޯ ތައްޓެއް ހަދާލާން ސޭޓަށް ގެނެސްދޭން. އެ މަންޖެ ވަރަށް ރަނގަޅުވާނެ. ބުނި ކަމެއް ބުނި ގޮތަކަށް ކޮށްލާނެ. މި ޒަމާނުގަ އެކަހަލަ ކުއްޖަކު ވަރަށް މަދުވާނެ. އެބަ އަންނަ. އަހަރެން ކީކޭ ބުނީމަ އާސް ތީނދަ ފެންނަނީ؟ ސޭޓަށް މައިލޯ ތައްޓެއް ހަދާދޭށޭ ބުނީމައެއްނު އާސް ތީނދަ ފެންނަނީ. މިގޭގަ އުޅެން ބޭނުމިއްޔާ ވާނީ އަހަރެން ބުނާ ކަމެއް ކުރަން. އެނގިއްޖެތަ؟ މަންމާ، ހެޔޮނުވާނެ. އަހަންނަށް ތިއެއް ނަހަދާ. އަހަރެން އެބަ ގޮތެއް ހަދަންތަ؟ ކީއްވެތަ އަހަންނަށް ތި މަޖުބޫރު ކުރަނީ އޭނައާ ދާން؟ އަހަރެން ބުނެފީމެއްނު އޭނައަކާ ނީންނާނަމޭ. އައްލޯ މަންމާ. ކާކަށް އަޑުއިވިފަތަ ތި ހަޅޭއްލަވަނީ؟ ކަލޭގެ ބައްޕައެއް ނާންނާނެ ފައިތިލަވަ ހަޅޭކުގެ އަޑުއަހާކަށް. ކަލެއަކަށް ނޭނގޭތަ ސޭޓު އެކުރާ ޚަރަދެއް؟ ކަލޭ ބައްޕަ ކޮށްދިނީ މިގެއަށް ކޮން ކަމެއް؟ އަރުވާލި މީހާ ހެރީ އުތުރުގައިސް އެންމެ އުތުރުގަ. ކަލެއަކަށް ނޭނގޭތަ އަހަރުންނަށް ކާންދީ ބޯންދީ ހަދަނީ އެ މުސްކުޅި ސޭޓު ކަމެއް؟ ދޭ އޭނައަށް މައިލޯ ތައްޓެއް ހަދާދޭ. ދޭ. ސޮރީ. It's okay. ފަޔާ. ނާސިހާއަށް ކިހިނެއް އަހަރެންގެ ނަން އެނގުނީ؟ ފަޔާއަށް ކިހިނެއް އަހަރެންގެ ނަން އެނގުނީ؟ އެއްކަލަ ދުވަހު އަންހެނަކު ގޮވި އަޑަށް ދިޔައީމެއްނު. އޭރު ކިހިނެއް އަހަރެން އެނގުނީ؟ އާންތު ބުނި. އަހަރެން ވަރަށް ރައްޓެހިވާނެ އާންތުއާ. ކީއްކުރަން މިރަށަށް އައިސްގެން ތިއުޅެނީ؟ ޗުއްޓީއަކަށްތަ؟ އާންތު ނުބުނޭތަ؟ ނަން ބުނިއިރު އަހަރެން އައިކަމަށްވެސް ބުނާނެއްނު. ބުންޏޭ. އެކަމަކުވެސް ފަޔާ ކައިރި މިއެހީ ކޮންމެސް ކަމެއްވެގެންނެއްނު. މިއައީ ބޭހަކަށް. ތަނަކަށް ތަދުވެގެންތަ؟ ކޮންތާކަށް؟ އުނަގަނޑަށް. ކީއްވެގެންތޯ ނާހަންތަ؟ އަހަންނަށް އެނގޭ. އަހަރެން ނާސިހާ ކައިރި މިހެން މިއެހީ ކޮންމެސް ކަމެއްވެގެންނޭ. ކީއްވެގެން؟ ކުއްޖަކު ލޯބިން ފިރުމާލި. ތީ ދޮގު. ދެން ވަކި ކީއްވެގެން؟ ފުޓްބޯޅަ ކުޅެން އުޅެނިކޮށް. އަހަރެން ފަޔާ ކައިރި ވާހަކައެއް އަހާލަންތަ؟ ފަޔާ ހީކުރީ އަހަރެން މީ ބޮޑު މޮޔައެއް ކަމަށް ދޯ؟ ދެން އެންމެ ރަނގަޅޭ، ދެކޭ ގޮތަކަށް ދެކޭ. މިރަށް ވަރަށް ފޫހި ދޯ؟ ނޫނޭ. ތިހާ ރީތި ކުދިން އުޅެނިކޮށް ފޫހިވާނީ މޮޔައިންނެއްނު. ދެ، ކޮންމެ މާނައެއްގަ ބުންޏަސް ހުރާހާ ރީތި އަންހެން ކުދިން އެހެން ރަށަކުން ނުފެންނާނެ. މާދަމާ ކޮން ކަމެއްތަ އޮތީ؟ ވަކި ހާއްސަ ކަމެއް އޮތްތަ؟ މާދަމާ އޮތީ ބޭސް ކަނޑައެޅުން. އަނެއްކާ ތިކޮޅުން މާ ހާއްސަ ކަމެއް އޮތީތަ؟ އަހަރެމެން ވަރަށް ހާއްސަ ކަމެއް އޮންނާނެ ކޮންމެ ދުވަހަކު މެންދުރު ފަހު. އަހާލެވިދާނެތަ ކޮން ކަމެއްތޯ؟ އަބު މަޖާ ހަދައިގެން މޫދަށް ދިޔުން. އެހެންތަ؟ މާދަމާ މޫދަށް އެރެން މެންދުރު ފަހު 2 ޖަހާއިރު އަންނައްޗޭ. މޫދަށް ދެވިދާނެ. އެކަމަކު އަހަންނަށް އެހާ އަނބު މަޖާ މީރެއް ނޫން. އަހާލެވިދާނެތަ ފަޔާ އެންމެ ކަމުދަނީ ކޮން ކަމެއްތޯ؟ ނާސިޔާ، ދައްތަ އެބަ ހޯދޭ. ދައްތަ އެބަ އުޅޭ ރިހަ ނުކެއްކިގެން. އިނާޔާ މަށާ އޮތީ ކޮން ގުޅުމެއް؟ ތީ މުގު ގަންނަން އައި މީހާއެއްނު. ދައްތަ ހުރީ ރުޅިއައިސްތަ؟ ނޫނޭ، އެހާ ދޮންބޮޑެއް ނުވޭ. އެކަމަކު ތިހެން ހުންނަން ވެއްޖެއްޔާމު ދޮންބޮޑުވެގެން ހުޅު ހިފާފާނެ. ފަޔާ، މީ ބޮޑު ބޯ ގޯހެއް. އަބަދު ދައްކާނެ އެކަހަލަ ވާހަކަ. އެއީ ދޮގެއް. މީ މަގޭ އެންމެ ގާތް އެކުވެރިޔާ ފާތުން. ފާތުން، މީ ފަޔާ. އެއްކަލަ. ދެންވެސް ހިނގާބަ ދާން. ފަޔާ ދެން ދަނީއޭ. ގުޑް ނައިޓް. ގުޑް ނައިޓް. ކިހިނެއް ވީތަ؟ ނޭނގޭތަ ވީ ކަމެއް؟ ބުނީމެއްނު އަހަންނަށް ވެސް އެނގޭނީ. އަހަންނަކީ ކާކުކަމެއް އަދިވެސް ނޭނގޭތަ؟ މިހާރު އެނގެން ވެއްޖެއްނު. އަހަންނަކަށް ނޭނގެ ޝާޑް ބޭނުންވާ ގޮތެއް. އަހަންނަށް އުޅެ އުޅެ ވެސް ނޭނގުނު ޝާޑުގެ ހިތް ބޭނުންވާ ގޮތެއް. މިރޭ ބުނާތި ޝާޑް ބޭނުންވާ ގޮތެއް. އޭރުން އަހަރެން އެގޮތަކަށް އުޅޭނީ. އަހަރެން ޝާޑާ އެއްކޮށް މި އުޅެނީ ޝާޑްގެ ލޯބިވާތީ. ޝާޑުގެ ތަނަވަސްކަމަކަށް ނޫން. ދެން ކީއްވެ މިރޭ ވާހަކަ ދައްކަން ހުރީ؟ އެހެންވެތަ ތި ރުޅިއައީ؟ އެއީ އަހަރެން ދަންނަ ވެސް މީހެއް ނޫން. މިރަށަށް އައިސްގެން އުޅޭ ބީރައްޓެއްސެއް. އަހަރެން އޭނަޔާ ވާހަކަ ދެއްކީކީ ހައިސިއްޔަތަކުންނެއް ނޫން. މިރަށުގެ މެހުމާނަކަށް ވީތީ. އަހަރެން އަތުން ޖެހި އޭނަ އަތުގަ ހުރި އެއްޗެއް ވެއްޓުނީތީވެ. އަހަރެން މިބުނާ ވާހަކަ އަޑުއަހާބަލަ. އަހަރެން ނާސިޔާ ދެކެ ވަރަށް ލޯބިވޭ. ނާސިޔާވެސް އެކަން ދަންނަންވާނެ. އެމީހުންގެ ހިތް ރަނގަޅެއް ނުވާނެ. އަބަދުވެސް ބޭނުންވާނެ ނާޖާއިޒު ފައިދާ ނަގަން. އެއީ ބީރައްޓެހިންގެ ވައްތަރު. ނާސިޔާއާ ބެހޭގޮތުން އަހަރެންގެ ރައްޓެހިން ފާޑުފާޑު ވާހަކަ ދެއްކުން އަހަންނަށް ކެތްވާވަރު ކަމެއް ނޫން. ތިހެން ކުރިން ބުނިނަމަ، ޝާޑް ބޭނުންވަނީ ތިގޮތް ކަމަށް ވާނަމަ އަހަރެން ދުވަހަކުވެސް މީހަކާ ވާހަކައެއް ނުދައްކާނެ. އަހަރެން އެއަށްވުރެ ބޮޑަށް ޝާޑް ދެކެ ލޯބިވޭ. ވަރަށް ލޯބިވޭ. އަހަންނަށް މާފް ކުރޭ. ނުކުރާނަންތަ؟ ހާދަ އަވަސް އަވަހަށް ތި ދުފަނީ. ކޮށި އަރާފާނެ. އައިންތު ހާދަ ސީދަލޭ ދޯ. ތި އަހަރެން ދުވަހަކުވެސް ނުބުނާނެ. ތީ އަހަރެން އަނގަ ވިހަކަން. އައިންތު ގިލްޓީ ވަނީ ދޯ. ކީކޭ؟ ގިލްޓީއޭ؟ އެ ކޯޗެއް؟ އައިންތު، ދޭބަލަ ބޮޑުދައިތަގޭގަ ހުރި މަންމަގެ ތިލޯފުޅި ހިފައިގެން އަންނަން. އާ، ފަޔާ ކޭ ތަށިތައް ނަގާ މި ދަނީ. ފަޔާ، ކީއްތަ މިތާ ތިކުރަނީ؟ މިއުޅެނީ މޫދަށް ދާން. މޫދަށް ދާން މިތަނަށް؟ މޫދަށް ދަނީ މީހުން އެކޮޅަކަށްނު. އާ، އެކޮޅަށޭ ދާނީ. ހާދަ ބާރަކަށް ތި ވާހަކަ ދައްކަނީ. މަ ބާރަށްތަ މި ވާހަކަ ދައްކަނީ؟ އާ، ހީވަނީ ތާޅަފިލިއަކުން ރަށުގެ ރައްޔިތުންނަށް ގޮވާހެން. އަސްލުވެސްތަ؟ ހިނގާ އަހަންނާއެކު މޫދަށް ދާން. ހިނގާ ދާނަން. އެކަމް އަންނާނެ ބޮޑުދައިތަމެންގެ ގޮސް އިނގޭ. އާ. އޭ ފާތުން! އޭ ފާތުން، ފްރެންޑް ހާދަ ހެއްވޭ. ކިހިނެއްވީ؟ އަހަރެން ކައިރި މޫދަށް އެރެން އަންނާށޭ ކިޔާފަ އަދިވެސް އޭނައެއް ނުނިކުމޭ. މިހާރު 3 ޖަހައިފި. އަންނާނެ ކިހިނެއްވީތޯ ބަލާލާފަ އިނގޭ. އޭ، ހަނދާންކޮށް އޭނަ ނެރެއްޗޭ. ޔެސް! މީހުންނަށް ގަޑި ކިޔާފަ އަދިވެސް އޮތީތަ؟ ފަޔާ ކައިރި ބުނޭ އަހަރެން އުޅެނީ ބޮލުގަ ރިއްސާތީއޭ. ތީ ހުސް ދޮގު. ބޮލުގަ ރިއްސާ އުޅޭ މީހަކު. ބުނާގޮތް ހަދާދީބަ. އަހަރެން މޫޑެއް ނެތޭ. ބުނޭ އަހަރެން އުޅެނީ ބޮލުގަ ރިއްސާތީ އޮތީ ނިދިފައޭ. އޮވޭ ދެން. އަހަން ނޫޅެން އޭނަ ކައިރީގަ ބުނާކަށް. އަހަރެން މި ދަނީ ދާން.